এত মানুষ যে বিশালমারিত আইরা, এটা কিতা এর আগে দেখছইন নি এত মানুষ না, এত মানুষ হওয়ার কথা না, জানে প্রথমে বিশালমারিত তো আজকে তো সিলেট সুনামগঞ্জ সড়কও ভিড় লাগি গেছিল একটু। সুনামগঞ্জ যে সড়ক থাকি 3 কিলোমিটার ভিতরে অন্তত লাইন লাগাই। গ্রামর। গ্রামের। গ্রামে গলি গলি গলিতে সব গাড়ি ঘোড়া সব ধরনের। আজকে যে মাইকটা, বিশাল মাইকটা দিছে কারা? এটা কারা দিছে? এটা যে সিলেট বিশালমারির সভাপতি সেক্রেটারি, আমাদের এলাকার কৃতি সন্তান মোহাম্মদ আমার বড় ভাই, সেক্রেটারি হইল মুজিব ভাই, আর সভাপতি হইল আমার, কি তার নাম? আমাদের খালিগাঁও খানুর ভাই। তারার মাধ্যমে এটা। আমার বিশালমারি চলছে। জনগণ সব ধরনের মাঝে যে কোনোদিন হয় নাই, এবার প্রথম হইছে, এটা জনগণ বেশি আছে। বছরের প্রথম হওয়ার লাগি। বছরের প্রথম হওয়ার লাগি। আপনারা দেখরা, হাজার হাজার মানুষ, একবারে সীমার বাইরে। প্রচুর পরিমাণ মানুষ আইরা এবং সকাল থাকিও ভিড়। সিলেট সুনামগঞ্জ সড়কও মানুষর আনাগোনায় ভিড় লাগি গেছিল এবং পুরা গ্রাম জুড়িয়া আমরা বলাউড়ার ভিতরে দি যে রাস্তা আছে, রাস্তায় বানাগাঁওর মাঠ হইল গি বিশালমাইর। আপনারা দেখউক্কা যে অবস্থা মানুষর এবং প্রত্যেকটা বাড়িঘরর ভিতরে গাড়িনতে জাম লাগাইল, গাড়ির পার্কিং নাই, পার্কিং গাড়ি রাখার জাগা নাই। ওলা মানুষ, ওলা মানুষ আইরা যাইরা বন্দেদি। লগে থাকউক্কা, হ্যাঁ, লগে থাকউক্কা, আমরা আপনারারে দেখাইরাম যে বিশালমারির যে অবস্থা এবং পরিস্থিতি, আপনারা দেখিয়া বুঝতা পারবা গ্রামর পরিবেশর পাশাপাশি বিশালমারির অবস্থা। দেখা যায় কত মানুষ, চতুর্দিক থাকি মানুষ আইরা। আর গাড়ি আর গাড়ি, মানুষ আর মানুষ, কোনো দিকেও কমতি নাই। আমরা যাইরাম বিশালমারির মাঠও, আপনারারে দেখার চেষ্টা করমু যতটুকু সম্ভব হয়। অউ চাউক্কা মানুষ বন্দেদি লামিয়া এবং সকাল থাকি মানুষর ভিড় এবং শত শত গাড়িও রইছে। হ্যালো। গ্রামর পরিবেশ এবং বিশালমারির যে দৃশ্য আমরা আপনারারে দিরাম, আশা করি দেখিয়া বুঝতা পাররা। অউ দেখউক্কা, এখনো বিশাল আর জানো নি, তারা বিশাল লইয়া আইরা। কোন জাগার বা বিশাল, কোন জাগার ইটা? কোন জাগার বিশাল? নাম কিতা? নাম কিতা বিশালর? নাম কিতা বিশালর? ঠান্ডা মাথার কুনি। ঠান্ডা মাথার কুনি? ঠান্ডা মাথার কুনি বুলে বিশাল এগুর নাম। হ্যাঁ। হ্যাঁ, দেখা নেই বিশাল যা। হাজার হাজার মানুষ, শত শত বিশাল। নৌকা মাইসে জাগা অইরা না। দুই বিশালে মাইলে রাস্তাত। দেখরা নি অবস্থা। এই বাড়িঘর অদৌকা বিশাল, দেখরা নি? প্রচুর বিশাল এবং মানুষ, চতুর্দিকে মানুষ। দেখউক্কা অবস্থা, দেখউক্কা আগে পিছে মানুষর অবস্থা দেখউক্কা। দেখরা নি, মানুষ হাওরে যাওরে সব দিক থাকি মানুষ আইরা। আসসালামু আলাইকুম। গ্রামগঞ্জর বৃহত্তর সিলেট সদর, মামা, ভালা আছইন নি বা? বিশাল মাইল। ভালা আছইন মামা? আসসালামু আলাইকুম। হাজার হাজার মানুষ, শত শত গাড়ি, বাড়ি ঘরে গাড়ি ডিফা লাগাইলে পরে। জানো নি? কত মানুষ আর কত গাড়ি। আছইন নি? প্রিয় দর্শক অকল, আপনারা লগে থাকউক্কা, আমরা বিশালমারি দেখাইমু। আমরা মাঠো যাইতাম পারাম না, জানতাম না। অনেক মানুষ, প্রচুর পরিমাণ মানুষ, মানুষর লাগি বেতাল অবস্থা। আমরা আপাতত গ্রামর দৃশ্য, মানুষ যে চতুর্দিকে আইরা, আমরা এই ভিডিওটা দিলাম আপনারারে। আশা করি তুমরা নি? তুমরা পার্কিং দিছো নি বে? যাই হোক, আমরা দেখাইলাম আপনারারে, আস্তা বন জুড়িয়া গাড়ি, গাড়ি অভাব নাই, গাড়ির মানুষর অভাব নাই, আপনারা দেখউক্কা। অউ দেখউক্কা। জানা নি? সাবাস, জয় বাংলা। হাজার হাজার মানুষ, হাজার হাজার গাড়ি। সিলেট সদর উপজেলার বিশালমাইর কমিটির যারা আছইন দায়িত্বশীল, তারা কিন্তু এই মাইরটা ফালাইছইন। আমরা এই মুহূর্তে আছি বানাগাঁও, যদিও বলাগড়ার ভিতরে দিয়া আওয়া লাগে। বিশাল পার্কিং আছে। কিতা বা? দেখি। আপনারা দেখউক্কা যে হাজার হাজার গাড়ি ইখানর মাঝে। দেখরা নি? অউ দেখউক্কা। শত শত গাড়ি ইখানর মাঝে। বিশাল এই বিশালমারিত মানুষ আইছইন। সিলেট বলাগড়া থাকি শুরু করিয়া সদরর বলা থাকি শুরু করি বানাগাঁও পর্যন্ত এমন কুনু জাগা খালি নাই যে গাড়ি নাই, ইলা কুনু জাগা নাই। এখনো মানুষ আইরা, আপনারা দেখরা, হাজার হাজার মানুষ। দেখরা নি আপনারা অবস্থা? এই বিশালমারির যে দৃশ্যটা আপনারা দেখউক্কা, উপভোগ করউক্কা। অউ দেখউক্কা কত মানুষ। কিতা খবর? কিতা ভাই, ইনো কেনে? কিন্তু দেখা যায় নি। যাই হোক, প্রচুর মানুষ, হাজার হাজার মানুষ, বিভিন্ন জাগা থাকি, বিভিন্ন জেলা থাকিও মানুষ আইছইন এবং সিলেট বিভাগর প্রত্যেকটা এলাকা থাকি বিশাল আইছে। গাড়ির অবস্থা দেখিয়া আপনারা বুঝতা পাররা যে কি অবস্থা। দেখরা নি? উপরে নিচে চতুর্দিকে গাড়ি, মানষর বাড়িঘরো গাড়ি, পার্কিংও গাড়ি, আর হাজার হাজার মানুষ। কিসে? খাওয়া করছো নি? আচ্ছা, আইমু নে আবার। বিশাল মাঠো লামানি অইছে, আপনারা দেখরা। আমরা আসলে দূর থাকি দেখানির চেষ্টা করি, আর কারণ কান্দাত গিয়া ক্ষমতাও নাই দেখানির লাগি, কারণ রাস্তার বা মাঠর যে দুই পাশে যত মানুষ, এই মানুষর মাঝে গিয়া মাঠো দেখানি মনে হয় অসম্ভব অই যাইবো। যার ফলে কান্দাত যাওয়ার চেষ্টা করলাম না, আমরা দূর থাকি যতটুকু সম্ভব দেখানির চেষ্টা করি। আশা করি আপনারা দেখবা, আপনারা কমেন্ট লেখবা এবং বিশাল মাইরর প্রতি যে মানুষর এত আগ্রহ, এটা আপনারা দেখিয়া বুঝতা পাররা। দেখরা নি? এখনো মানুষ আইরা, মাইর হয়তো আরো কিছু সময় অইবো, কিন্তু মানুষর কমতি নাই, মানুষর আনাগোনার কমতি নাই। হাজার হাজার মানুষ, হাজার হাজার গাড়ি এবং সিলেট সদর উপজেলার যে বিশাল মাইর কমিটি যেটা আছে, এই কমিটির উদ্যোগে আজকের এই বিশাল মাইর অনুষ্ঠিত হইছে। 12 থানা নি? 12 থানা বলতে কোন কোন থানা? হ্যাঁ। মানে 12 থানা মিলিয়া যে কমিটি, কমিটির উদ্যোগে, 12 থানা মিলিয়া যে কমিটি হইছে, কমিটির উদ্যোগে অইলো গিয়া আজকের এই বিশাল বিশাল মাইর। যার ফলে এখানো হাজার হাজার মানুষর আনাগোনা। সকাল থাকি মানুষ আইরা, আপনারা কইলে আশ্চর্য অই যাইবা যে এই মানুষর আওয়ার লাগি কিন্তু সিলেট সুনামগঞ্জ সড়কও কিন্তু যানজট লাগি গেছিল, বহুত সময় জাম আছিল সিলেট সুনামগঞ্জ সড়কও। দেখরা নি? ই কান্দা যাওয়াতে গিয়ে অনো শান্তি। হ্যাঁ? ই কান্দা যাওয়াতে গেছে, অনো শান্তি। হ্যাঁ? না, আমি হামাইতাম চাইরাম না লাগে। যাই হোক, প্রিয় দর্শক সকল, আপনারা দেখরা যে প্রচুর মানুষ, প্রচুর গাড়ি। ও দেখো, এখন ওইবার রাস্তাত জাম লাগি গেছে গ্রামর ভিতরে। ও চাচা, কিতা করতা কও চাই? হ্যাঁ, ও দেখরা নি কত মানুষ। দেখউক্কা কিলা আইরা মানুষ। দেখরা নি? এখনো কিন্তু মানুষ আওয়াত আছইন এবং আইরা। হাজার হাজার মানুষ, গাড়ি যানজট লাগি গেছে। দাঁড়ান। যাই হোক, আপনারা দেশ বিদেশে যারা আছইন, আপনারা লগে থাকউক্কা, শেয়ার করউক্কা সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলর ভিডিও। তো মাথা দিত কথা, যে মাইর দেখো। এটা খালি। না, না। কোনটা? দনপুরর নি? না, ও সাদাটা। না, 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 এটা খালি না। খালি গরু তো বেশি দিল, 2 লাখ টাকা বেশি দিল, আনি এরকম মারি করে, ইয়া দেখ, খেয়াল দিল। এই যে সমস্যা, বিনোদনের জন্য পশুরকে কষ্ট দেওয়া, হ্যাঁ, এটা ঠিক আছে। আর রুমেল ইঞ্জিনিয়ার আইতাম নি, আইও রুমেল, আইও। বড় সান, আউক্কা, যেরা যেরা দেখরা আউক্কা, আইয়া দেখউক্কা, উপভোগ করউক্কা। দেখি তো মায়ের দেখাই যায়। দেখা যার, কিন্তু শর্ট দেখা যার। ওটা দিয়ে দেখাইতে পারবো না। কথা হইলো, ইনো যাওয়া ঝামেলা। প্রিয় দর্শক, আপনারা দেখছেন আমরা সিলেট সদরের বানাগাঁও গ্রাম থেকে আমরা এই মাইকটি আপনাদের কাছে উপস্থাপন করছি। হাজার হাজার মানুষ, শত শত মানুষের আনাগোনা এখনো আছে এবং হাজার হাজার মানুষ মাঠে উপস্থিত। সিলেটের 11টি থানায় যে কমিটি রয়েছে, বিশাল মাইর কমিটি, সেই কমিটির পক্ষ থেকে আজকের এই বিশাল আয়োজন করা হয়েছে। সেই আয়োজন থেকে কিন্তু এখানে বিভিন্ন জায়গা থেকে ষাঁড় নিয়ে এসেছেন এবং সেই ষাঁড়ের লড়াই চলছে এখন পর্যন্ত। গেছে গিয়া, গেছে গিয়া। তা মাইরুর মনে হয় বেশি হয় না, না নি? একটাই দিচ্ছে সাদা, আর একটাই যাই হোক, আমরা আপনারারে যেটা দেখাইরাম, বিশালমারির দৃশ্য, এখনো হাজার হাজার মানুষ আইরা, আপনারা দেখরা। 1,20,000 টাকা দিচ্ছে তো, মোটরসাইকেল দিচ্ছে। কে? ও তাই। কোন দিন? ও তো দিত। হ্যাঁ? ও জিতেছে, ও জিতেছে। এটা কিতা পয়লা মাইর নি? ও, না, না। 1 নম্বর মাইর 1,20,000 টাকা দিয়ে দা মোটরসাইকেল। 1 নম্বর মাইর দিলাইছইন তারা? ও তো নম্বর মাইর। না, না, মাইর চলবো। হ্যাঁ। আর নম্বর উঠছে, আর 10 জোড়া রয়েছে নম্বর। ও, বুঝছি। তো মোটরসাইকেল জিতি লিছে নি? ও জিতি লিছে। ওটা পাই লিছে নি? পাইছে। ওটা, ও তো ওটা জিতলে, ওটা জিতলে পাইবো। ও জিতি লিছে। ওটা জিতলে পাইবো। কোন জিতি লিছে? ও তো জিতি লিছে, মোটরসাইকেল পাইছে। 1 নম্বর মাইর পরে আরো মাইর হইছে নি? আরো 10 জোড়া মাইর। বহুত মাইর হইছে। এনো 1 নম্বর মাইর আগে লইলো না কিতা? না, না, 10টা মোটরসাইকেল, 10টা মোটরসাইকেল। ও, মোটরসাইকেল 10টা নি? 10টা, 10টা মোটরসাইকেল। ও খেলা? ওই, ওই। ও পয়লাটার মাইর জিতিছে। আচ্ছা, আচ্ছা। যাই হোক, আমরা জানলাম চাচার কাছ থাকি যে 10টা মোটরসাইকেল পুরস্কার আছে, 10টা মোটরসাইকেল। তো আজকে এই মোটরসাইকেল মালিক একটা হয়ে গেছেন, সাদা বিশাল, যেটা একটু আগে আপনারা দেখলা। আবারও মাইর চলের, দুই জোড়া, তিন জোড়া করি একলগে মাইর চলের, আপনারা দেখরা। আমরা আপনারারে দেখানির চেষ্টা করি, এখন থাকি, আপনারা লগে থাকউক্কা। যদিও আমরা কান্দাত যাইরাম না, কারণ ইউটিউবেরও কিছু নীতিমালা আছে, পশুর মাইরগুলা তারা আসলে গ্রহণযোগ্য করেন না। নীতিমালা গাইডলাইনের বাইরে যায়গি, যার ফলে আমরাও আসলে বেশি কান্দা থাকি দেখাইতাম চাইরাম না, কারণ কপিরাইট মারার সম্ভাবনা থাকে বেশি। এর লাগি আমরা দূর থাকিও দেখাইতাম চাইরাম, আপনারা মনো কষ্ট নিবা না, আমরা যতটুকু সম্ভব হয় আমরা আপনারারে দেখানির চেষ্টা করি। আর ও মোটরসাইকেল লইয়া যার কিনি? মোটরসাইকেল তারা দিলাইছইন লগে লগে? না, লগে দিব। কোন সাদা? ও তো, ও তো সাদা লইয়া। ও, ওটা তো ও গেছে। ও জিতিয়া দিয়ে, জিতিয়া ইচ্ছে। ও, এগু হইলে কিতা ঠান্ডা মাথার কুনি বলে এটা? ওই, ওই, ঠান্ডা মাথার। এটা হইলে ঠান্ডা মাথার কুনি, মোটরসাইকেল জিতিয়া লইয়া এরিয়া তারা। তারা গেলা মাঠো গিয়াও আইলা। দেরা নি? ও, আমরার জন নি? দনপুর ইসাখালী বেটা। যাই হোক, যাই হোক, তো ঠান্ডা মাথার কুনি বলে এটা। কুয়েত থাকি দেখি আর ভাই, দেখো, আমরা কান্দাত যাইতাম না, কারণ কান্দাত গেলে আমরা ইউটিউবর যে নীতিমালা আছে, নীতিমালার বাইরে যায়গি, গাইডলাইনর বাইরে। Hello, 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 কই তুই? আইও, আইও, বলাউরা তাই। মোটরসাইকেল লইয়া ভিতরে রাস্তা বায়দি হামাইবে, যে বানাগাঁওর রাস্তা আছে না, ও রাস্তা বায়দি হামাইয়া লাস্ট মাথাত আইয়া দেখবে না গাড়ির পার্কিং আছে, মাঠর কান্দাত, অনো এক বিল্ডিংর দোতলার উপরে আমি। তাইও। আর না অইলে বও দোকানো, কাম নাই আইবার, দেখিলা লাইবো। তে আর কাম নাই আইবার, বও। ইনো যে ঝামেলা, বুঝছস নি? গাড়ি ঘোড়া রাখার জাগা নাই। ওকে। আপনারা দেখউক্কা, আমরা যে আপনারারে দেখাইরাম, আমরা আজকে যে ভিডিও দিরাম সিলেট সদর উপজেলা বলাউড়া এবং বানাগাঁওর মাঝখান থাকি প্রচুর পরিমাণ বিশাল এবং প্রচুর পরিমাণ মাইর চলের এবং 10টা মোটরসাইকেলর মাইর আজকে বিশাল মাইর। জানা নি? অন থাকি আপনারা লাইভ দেখউক্কা, আমরা কান্দাত যাইরাম না, কান্দাত যাওয়ার মানে অইলো গি আমরার যে ইউটিউবর নীতিমালা আছে, গাইডলাইন আছে, গাইডলাইনর বাইরে যাইবোগি। কারণ ইউটিউব পছন্দ করে না এই সমস্ত পশুর মাইর, যার ফলে তারা এগুলারে কপিরাইট মারইন। আমরা দেখরা নি, ঠান্ডা মাথার খুনি, ঠান্ডা মাথার খুনি বিশালে অলরেডি। এটা হলো ঠান্ডা মাথার খুনি। মোটরসাইকেল জিতে আইছে। ওই যে আমরা ভিডিও শুরু করছিলাম, গেছে, এখন আবার আইলো। এ বাচ্চা নেই? মোটরসাইকেল লিয়া পড়ি গেছে নি যায়? গরু ডরাইয়া মোটরসাইকেল লইয়া পড়ি গেছে এরা লামাত। আপনারা দেখরা নি? তারা বিশাল দেখিয়া মোটরসাইকেল লইয়া লামাত পড়ি গেছইন নি? দয়া করে রিসিপ্টটা নিন যেন, দয়া করে রিসিপ্টটা নিন যেন। গাড়ির number, mobile number নাম, গাড়ি যদি নম্বর ছাড়া গাড়ি হয়, অনটেস্ট গাড়ি, মোবাইল নম্বর, নাম নিয়া রিসিপ্ট নিন যেন, রিসিপ্ট আছে, গাড়ি আছে, রিসিপ্ট নাই। যাই হোক, আপনারা দেখা, এই যে বিশাল আয়োজন, প্রায় 10টা মোটরসাইকেল, যার ফলে হাজার হাজার মানুষ আনাগোনা, হাজার হাজার গাড়ি, হাজার হাজার মানুষ, শত শত বিশাল আজকে এখানে অংশগ্রহণ করে এই বিশাল মারিত। আমরা আপনারারে দেখানির চেষ্টাত আছি, আপনারা দেখবা, আনন্দ উপভোগ করবা, কমেন্ট লেখবা আমরার লগে। আমরা যদি লাইন কাটি, তাইলে কাটি আবার লাইভো যাইমু, আপনারা আবার লাইভো আইবা। কিলা লাগের বা আজকের বিশাল মাইর? ভালো লাগে বা, খুব ভালো লাগে। আর দেখছো নি বছর, এই বছর আর দেখছো? আমার জীবনেও এলা দেখছি না। ও পয়লা দেখছো নি রে বাবা? জীবনে বলতে অত মানুষ দেখছো নি না বিশাল মাইর? মানুষ দেখছি না, বিশাল মাইর দেখছি, অত মানুষ দেখছি না। জীবনেও দেখছো না? না। আজকে এটা একবারে কিতা মানে বেশি অই গেছে। বেশি, এখনো তো মানুষ অইরা। বিশাল এমন কত, কয়শো বিশাল অইবো মারির অংশগ্রহণ করে? 2100 বিশাল। কটা পর্যন্ত অইতো পারে মাইর? 4টা পর্যন্ত অইবো। যাই হোক, আপনারা, ভাই, ও তো বিশাল আর ওটা। দেখরা নি, বিশাল আর বিশাল। দেখরা নি? ও দেখউক্কা, কত সুন্দর সুন্দর বিশাল। পার্কিং ছাড়া গাড়ি রাখলে কোনো গাড়ি নাই। পার্কিং ছাড়া গাড়ি রাখলে কোনো অপমান করলে কোনো গাড়ি নাই। প্রিয় দর্শক, আমরা আপনারারে দেখাইরাম যে এখানো এখনো মানুষ আইরা চতুর্দিক থাকি। আও দেখউক্কা, মানুষ আর মানুষ বিশাল মারিত। প্রায় 10-11টা থানায় এই কমিটি থাকি 10টা মোটরসাইকেল পুরস্কার, 10টা মোটরসাইকেল, যার ফলে এই বিশাল আয়োজনো হাজার হাজার মানুষর আনাগোনা। আপনারা দেখরা যে গ্রামর চতুর্দিকে, হাওর অঞ্চল চতুর্দিক থাকি মানুষ এই অংশগ্রহণ কররা। জানা নি? এই না, না, বাচ্চাইন খেয়াল রাখো, একটা আটিয়া টিকা পড়ি যিবো নিচে। খেয়াল রাখো বা। ভাই, আমাদের দক্ষিণ সুরমা কোনো বিশাল আছে নি? হ্যাঁ, দক্ষিণ সুরমা বিশালর মাইর একটু আগে অইছে না, চাচা? একটু আগে দক্ষিণ সুরমা বিশালর মাইর অইছে, কুয়েত থাকি দেখরাম। বাতেন আহমদ ভাই, অসংখ্য ধন্যবাদ। দেখউক্কা, দক্ষিণ সুরমা মাইর ওটা আগে দক্ষিণ সুরমা ওটা গেল না কিতা? ওই যে মোটরসাইকেল জিতে গেল। বিশ্বনাথ নি। যাই হোক, দক্ষিণ সুরমার বিশাল, ও দক্ষিণ সুরমা, ও দক্ষিণ সুরমা ডাকের। ও ডাকের খবর, ডাকের খবর। অখন দক্ষিণ সুরমা বিশালর মাইর আছে চলের, আইবো মাইর, আপনারা মাইক ডাকের আমরা হুনিয়ার। একটা মাঠও আছে নি? ও মাঠও হামাইছে দক্ষিণ সুরমা বিশাল। ও, আজকের বিশাল ভাইর কিলা লাগের খুব কাছে? এত হাজার মানুষ আমরা তো এর আগে দেখছি করি আমার মনে হয় না, আপনারা দেখছইন নি? না, না। করোনার পরে ও দেখলাম মানুষ আপনার খুব ভালো লাগে। ইনশাআল্লাহ। ভালা লাগের নি? ভালা লাগে, খুব আনন্দ হয়। এটা কোন কোন দেশর বিশাল ইখানো আইছে? ও, এটা এই পুরা তো এই সিলেট জেলার বিশাল আইছে। সিলেট, সিলেট। বিশ্বনাথ না, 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 লাগাইয়া। সিলেট না। অল বাংলাদেশ। হ্যাঁ? বহুত, বহুত দেশ। হরিপুরর বিশালও আছে নি? যাই হোক, বৃহত্তর সিলেটর এই যে বিশাল বিশাল, হ্যাঁ, জাফলংগরও আছে। জাফলং তো আইছে, রাজা, ও আদানগর তো আইছে। আদানগর তো আইছে, তোমার ও তো আইছে বিশাল। পুরস্কার কটা? কোম্পানিগঞ্জ থেকে আইছে। মোটরসাইকেল কটা? ওরা 10টা। 10টা মোটরসাইকেল। 10টা মোটরসাইকেল। দক্ষিণ সুরমার বিশালর মাইর, ওটাই দক্ষিণ সুরমার। কই দক্ষিণ সুরমা? ও জানি দক্ষিণ সুরমারটা। দক্ষিণ সুরমার বিশালর মাইর আপনারা দেখরা, দক্ষিণ সুরমার ভাই সাহেব। ও ঠিক আছে রে, মুখটা দিলাও না। এ জার্সির বাচ্চা নি তেলটা কোন জানো? দেখরানি দক্ষিণ সুরমার বিশাল আইছে, দক্ষিণ সুরমা এবং আরো একটা বিশাল আছে এবং প্রতিটা সময় সময় ও মাঠো হামাইছে বিশাল, মাঠো হামার আরোটা। দেখরানি। আমার বাড়ি শিলাম, দক্ষিণ সুরমা। অনেক ধন্যবাদ আপনাকে। ধন্যবাদ ভাই। দেখউক্কা, আপনারা শেয়ার করউক্কা, আর আপনারার মতামত আমরার কমেন্ট বক্সো লেখউক্কা। আপনারা আজকের এই বিশাল বিশাল মাইর আপনারা উপভোগ করউক্কা। যদিও আমরা কান্দাত যাইরাম না, না যাওয়ার কারণ অইলো গি যে আপনারা জানইন যে ইউটিউবর বিভিন্ন গাইডলাইন থাকে, তারার নির্দেশনা থাকে। আমরা কান্দাত যাইরাম না, তারার নির্দেশনা আসলে, নির্দেশনা গাইডলাইনর বাইরে যাইতে অই পারে। কারণ পশু মাইর তারা খুবই অপছন্দ করইন, যার ফলে আমরা এটা ক্লোজে দেখাইরাম না, একটু দূর থাকি দেখাইরাম। মানুষ কয় হাজার অইবা চাচা? কত হাজার মানুষ অইবা? লাখর উপরে অইবো না নি? কতখান লাখর উপরে অইবো? লাখর উপরে অইবো, মানুষ লাখর উপরে অইবো। এখনো মানুষ আইরা, আপনারা দেখউক্কা, এখনো মানুষর যে আনাগোনা আছে, এটা চিন্তার বাইরে। এখনো মনর যে মাইর শুরু অইছে না, ওলা লাগের মানুষর আওয়ায়। এখনো গাড়ি, মানুষ, লাইন বান্ধা। 1 নম্বরো মাইর 4টার সময় নি। অনেক তো আইরা 1 নম্বরো, 1 নম্বরো মাইর দেখার লাগি। দক্ষিণ সুরমার লগে মাইর চলের, বিশাল দুইটা প্রস্তুতি নের, ও দেখউক্কা দুইটা রেডি অই গেছইন। লাগছে ষাঁড়ের লড়াই। দেখি কুন বেটায় মাথা দেইন, কুন বেটায় দেইন না, খালি জাদু আর জাদু, জাদুর কারণে মাইর দেখা যায় না। খালি তেল মারারে ভাই, আর ইতা করলিন। লইলিছে, লইলিছে। এ, শাবাশ। বাকি গেছে শেষ। ইতা মাইর থাকি আমরার গ্রামর যে সাইডে বাইটে যেতা বিশাল আইন আছইন, কথার মাইর দেখলে একে ভালা লাগবো। আইয়া মাথাও দেয় না, মুতাও দেয় না, এখন তেল তুল মাখাইয়া। ও আচ্ছা, ও যে বইয়া কষ্ট করি দেখলায়, ও কিতা দেখলায়? আমার ওখানটা বুঝাও চাই। সারা তেল মাখাইয়া এগুন তোরে বেদিশা বানাইয়া লইয়া দেখো চাই। ইটা থাকি তো আপনার গ্রামর খান্দর বাড়ির আর বাড়ির দেখা এটা দিবা, বাসুর এটা দিলে মাইর লাগাইলে 1-2 ঘন্টা দেখা যাইব। রাখো তো আছি। ই দেখা এক আর ইও অত মানুষ দেখরা দিলে কত মানুষ। হ্যাঁ, কউক্কা চাই আপনে। ও বাজি যাউক্কা তো, ও পিছে দি আপনার মানুষ দেখাই মনে। ও কউক্কা, পড়ইন না জানো খালি। বর্তমানে যে সিলেট বিশাল লড়াই হয়। হ্যাঁ। মানষে জানে যে এমন এক বিশাল লড়াই হয়, মানে বুঝা গেছে যে বিশাল লড়াই অর। আচ্ছা, আচ্ছা। এখন সরজমিন জাগা দেওয়া দেখা যায় বিশাল লড়াই অর না। এটা শুধু খালি মানুষ দেখা যায়। হ্যাঁ। জেলা শখ করি আইছি, ইলা বিশাল লড়াই অর না। ই খেলে তেল দেওয়া ইতা করেনি নাকি তা? কারণ হইছে গিয়া, ইটা বিশাল শুধু ভালো হইছে কুরবানি লাগি। আচ্ছা, আচ্ছা। বুঝছেন নি? আচ্ছা। মানষে কাটিয়া গুস খাইতো। আচ্ছা। তখন দেখা যায়, আনিছেন বিশাল লড়াইলো। হ্যাঁ। আমার পরে তারা খালি বাইয়াবি করে 2 টেকায়। বুঝছেন নি? 2 টাকা খালি দুস্তিয়া না করে, সঠিকভাবে তারা মাইর করেন না। হয়, হয়। আগর বিশাল লড়াই নাই। এখন তো ইটা তো গুণ করিয়া মনে হয় তেল দিয়া নষ্ট করি দেন না। গুণ করা হইছে, তেল দিয়া নষ্ট করা হইছে, এর কারণে বিশাল সেই হাজার হাজার মানুষ দাওয়াত দিয়া আনিয়া বিশালর যদি মাইর দেখানি যায় না, সেই কিতার লাগি কষ্ট করা। জি না, মানষে তো জানে বিশাল লড়াই হইব, এখন দেখা যায় ঢাকা মাথা ইয়া দেখা যায় বিশাল লড়াই হন না। হন না। বুঝছেন নি? ইটা বড় দুষ্কর। ও চাচা, কোন সময় থাকি তুমি? আমি সকাল 10টা থাকি। 12টা থাকি? আমি সকাল 10টা। কয়টা মাইর দিছো? মাইর লাগছিল না, খালি ওলা মাথা দিয়া জানি? না, মাইর হইছে, মাইর হইছে, মাইর হইছে। আস্তা আস্তা লাগে নি? আমি তো ছয় মাইর দেখলাম, ও ছয় মাইর দেখছি। 6 নম্বর মাইর নি? একটা মাইর করছে নি? আমি মানে আধা ঘন্টা 10 মিনিট এলা করছে নি? না, না, দুইটা মাত্র করছে, 5 মিনিট হইব দুইটা, আর করছে না। 5 মিনিট। আর করছে না? আর করছে না। তো ইটা সব মিটছে নি বুঝো? কেউর সব মিটছে না, কেউর সব মিটছে না। এখন অরিজিনাল মাইর দিতে হইলে তো ইটা তাবিজ তুবিজ বন্ধ করতে হইব। ইটা গুণী অকলরে কিতা করা যায়? প্রিয় দর্শক অকল, আসলে কতটুকু দেখা যায় একটু কমেন্ট করলে আমরা খুশি হইমু। আমরা যখন জুম করি, বিশাল মাইর শুরু হয়, তখন কিলা দেখা যায় আমরা একটু কোন জানো, আমরা খুশি হইমু। দেখরানি, ও যে মাইর দিরা হাজার হাজার মানুষ লাখ লাখ টাকা খরচ করিয়া মানষে বিশাল ফালে। আর মানষরে দেখাইবার লাগি লইয়া আয় মাঠো, আইয়াও দেখা যায় বিশাল মাথা দেয় না, তে কিতা নাই। যে বেটা ফাললো, ই বেটাও বা কিতা বুঝলো, আর যে বেটা দেখলা, ই বেটা তেও কিতা পাইলা। বিশাল লইয়া যখন আইলো বা, বিশালে মাইর মাথা দিল না, তে তোর লইয়া আওয়ার দরকারটা কিতা, আমি বুঝলাম না। কিতা কও? হ্যাঁ? না, দিছে, দিছে, এরা তো মাইর দিছে। না, না, আমার কথা হইল গিয়া, ও চাচা, বিশাল যে বেটাইন্তে ফাললা, তারার তো একটা শখ আহ্লাদ আছে না নি? কত সময় যদি মাইর দেখাইতো না পারে, তে ই বিশাল লইয়া আইয়া কোনো লাভ আছে নি? হ্যাঁ? ইচ্ছেরা দেখাইয়া যে আমি বিশালর মালিক, বিশালে মাইরও করে না, ইতা হুয়াক বাটইন না কিতা? তাবিজ করতে করতে আর তেল মারতে মারতে একটার দেখিও পারে পিছলা হয়ে গেল। আরো দেখাইন। দেখাইন, ও তাবিজ দেখাইন। ও কিতা লাভ, আমি ওখান বুঝলাম না। মাইর করিয়া যদি না জিতে, ও ভাই লইয়াও। ও বা, ও ভাই, ও বা। ও যে বিশালাইন্তর লগে বিশালাইন থাকায় মাইর করেন না বিশালাইন্তে, ইতা কিতা করা যায়? ও যে লাখ লাখ টেকা খরচ করিয়া বিশাল মাইর দেয় মানষে, আইয়া বিশালর মাইর হয় না। তে ই ওটা হাজাইয়া লইয়া আওয়ার দরকার কিতা? আমি বিশালর মালিক কওয়ার দরকার কিতা? বিশালরে যখন নষ্ট করিলা তেল দিয়া, হ্যাঁ? ইতা কিতা? আমি বুঝলাম না। কোন সময় দিত টক্কর? 200টা দিয়া আল্লাহ টক্কর হইল না, আরো টক্কর দিব। তুমি রে বাবা বিশালর মালিক মনে হয় আধা খান। তুমিও বিশালর মালিক আধা খান। বড় গুণ হইলেও একই অবস্থা, ও একই অবস্থা হইব। মাথা দিত না, আটটা একটা লাগলে লাগতে পারে। হ্যাঁ, যাই হোক, প্রিয় দর্শক অকল, আপনারার কমেন্ট আপনারা করউক্কা। আর আমরা তো ভাই খালি মানুষ দেখা যার, ও বিশাল দেখা যায়, দেখুন চাই, ও দৌকা মানুষর, বিশাল মাইর করের মাঠর ভিতরে। আমরা তো আসলে, আমরা ইউটিউবর গাইডলাইন আছে, ইউটিউবর নির্দেশনা আছে, নির্দেশনার বাইরে যাইতাম পারলাম না। কারণ বিশাল মাইর দেখাইলেও, সরাসরি বিশাল দেখাইলে তারা কপিরাইট মারি দিব। এর লাগি আমরা যাইরাম না, মনো কষ্ট নিন না জানু। আপনারা আজকের এই পরিবেশ দেখউক্কা, গ্রামর পরিবেশ, বিশাল মাইরর পরিবেশ এবং সিলেটের এই যে দৃশ্যটা, সিলেট সদর উপজেলা বলাউরা, কান্দিগাঁও বলাউরা এবং বানাগাঁওর মাঝখানোর মাঠো এই আয়োজনটা করা হইছে। হাজার হাজার মানুষ আর শত শত গাড়ি, আপনারা তো দেখলা। আর মানুষ এখনো আইরা, কেউ এখনো যাইরা না, যারা আইরা আইরাও, যাওয়াত নাই, যাইবা হকল মনে কয় একবারে শেষ করিয়া, জানা নি? রিসিপ্টটা দয়া করে নিয়ে যাবে। রিসিপ্টটা নিয়ে যাবে দয়া করে। গাড়ির নাম্বার, আপনার মোবাইল নাম্বার, আপনার নাম, রিসিপ্ট নিয়ে যাবে, রিসিপ্টটা ফেলে গেছে। প্রত্যেক গাড়ির আপনার মোবাইল নাম্বার, আপনার নাম লইয়া লেখা রিসিপ্টটা নিয়ে যাবে। রিসিপ্ট নিয়ে যাবে। হ্যাঁ, বাতেন ভাই, miss you Bangladesh, so miss Sylhet. Thank you. আপনারা যারা মিস কররা, আমরা আসলে আপনারার দুঃখে দুঃখিত। তারপরেও আমরা আপনারারে দেখানির চেষ্টা করি, যাতে দেশর সৌন্দর্য, দেশর এই দৃশ্যগুলো আপনারা অনুভব করতা পারইন। আপনারা দেখউক্কা, বিভিন্ন সাইড থাকি মানুষ কিন্তু হাওর দিয়া, গ্রাম দিয়া, রাস্তা দিয়া মানুষ কিন্তু আনাগোনা মানুষ আইরা। এই বিশাল আয়োজনরে তারা স্বাগতম জানাইরা এবং এনজয় করার লাগি আইরা। তবে দুঃখজনক অইলেও সত্য যে বিছালানিতে মাইর করে না, মাইর ধরে না, ওটা অইলেই সত্য। জানা নি? আপনারা দেখউক্কা যে যাই হোক, প্রিয় দর্শক অকল, আমরা আরেকটা ভিডিও আপনারারে দিমু, আপনারা লগে থাকউক্কা। আমরা লাইভ কাটিয়া আবার লাইভো ঢুকমু, আপনারা আইবা লাইভো। ধন্যবাদ আপনারা অকলরে। নিজামুদ্দিন ভাই আবার লাইভো হামান জানো, ভারত থাকি দেখরাম, আপনারা আবার হামাউক্কা। বাংলাদেশর এই লাইভটা দেখউক্কা, বাংলাদেশ সিলেট সদর 11টা থানার যে আজকের যে বিশালমারির কমিটি আছে, এই কমিটির উদ্যোগে আজকের এই বিশাল বিশাল মাইরর আয়োজন করা অইছে। আপনারা দেখউক্কা আর উপভোগ করউক্কা, সিলেটর ম্যাগাজিন টিভির লগে থাকউক্কা। এখানো আমরা যতটুকু জানলাম যে 1 লাখর উপরে মানুষ অইবা, আর বিশাল প্রায় 2100 বিশাল অইবো। একটা বিশাল মাঠর ভিতরে দৌড়াদৌড়ি করের, আর একটা বিশালর অপেক্ষায় আছে। এই মাইর লইছে, বিশালে মাইর লইছে। আপনারা দেখউক্কা, বিশালে মাইর লইছে, দেখা যার নি, আমরা একটু ক্লোজ করি দেখানির চেষ্টা করছি। 2 নম্বর মাইর নি, 2 নম্বর মাইর নি, 2 নম্বর মাইর, 2 নম্বর বিশালর মাইর, হুন্ডা পাইবা যদি যে জিতবো। হ্যাঁ, দুইটা মাইর চলের, আপনারা দেখরা, আও দেখউক্কা। 2 নম্বর হুন্ডার মাইর এটা। 10টা হুন্ডার মাঝে এটা 2 নম্বর হুন্ডার, যে জিতবা হুন্ডা নিবা। ও অখন দেখলাম কিছু মাইর অর। এখন 1 মিনিট মনে অইছে, বলা কয় মিনিট তারা করবা জানরাম না। আপনারা কিছু দেখতা পাররা নি? মাইর চলের, ফাটাফাটি মাইর। প্রিয় দর্শক সকল, আমরা আবার যাইরাম লাইভো, আপনারা লগে থাকউক্কা আর উপভোগ করউক্কা আজকের এই বিশাল মাইর এবং গ্রামর পরিবেশ, সুন্দর পরিবেশ।